มื้อนี้พาพี่พาน้องมางานฮักเลย สืบสานศิลป์แห่งเลย ที่โรงแรม ณ เลย ที่โรงแรม ณ เลย ที่หอศิลป์ ณ เลย Factory of Art มีภาพศิลปะหลายๆ พี่น้องพุ้นนะ งามจัง เนาะ วาดเก่งจังพี่น้อง จองแล้วพะนะวะ โอ้โห เพิ่นเอาศิลป์เอางานมาโชว์ที่หอศิลป์ หอศิลป์ ณ เลย Factory of Art นี่นะ อยู่ที่โรงแรม ณ เลย บัดทีนี้งานเพิ่นเนี่ย งานเพิ่นวันที่ 17 18 19 วันที่ 17 น่ะเป็นการเปิดหอศิลป์ ณ เลย ผู้ว่าราชการจังหวัดมาเปิดพุ้นก่อ พุ้นนะ ภาพนะ แล้วเพิ่นก็มีการโชว์ภาพ มีการแสดงอะไรทำไมหลายอย่าง เอกชนราชการมาร่วม ต้องว่า โอ้ พอเหี่ยพอแหง วันที่ 17 นะ เป็นพิธีเปิดเพิ่น วันที่ 18 เป็นการแข่งขันการวาดรูปพี่น้อง โอ้ย อาจารย์สังคม ทองมี ผู้เด้อ ลูกศิษย์ลูกหามาหลายๆ อาจารย์สังคมที่เป็นอาจารย์ศรีสงครามนะ แล้วเพิ่น โอ้ บ่แม่นเพิ่นได้ศิลปินแห่งชาตินำติพี่น้อง โอ้ย เก่งก่อด้านศิลปะนะ เป็นคุณครูอยู่โรงเรียนศรีสงครามวิทยานะ ชื่อเสียงโด่งดังด้านศิลปะ มาร่วมงานในวันที่ 18 เบิดมื้อ ลูกศิษย์ลูกหามาวาดแข่งกัน วันที่ 18 นะ วันที่ 19 มื้อนี้บ่ายโมง เพิ่นสิประกาศรางวัล มาเบิ่งเด้อพี่น้องเด้อ ปาด มาใส่หน้ากากใส่แมสพี่น้อง คือสิเป็นยุคโควิดเนาะ พากันใส่หน้ากาก ศิลปินเพิ่นก็ถ่ายทอดอารมณ์ของเพิ่น เป็นจินตนาการของเพิ่น เป็นงานครีเอทของเพิ่นเนาะ อุ้ย จองแล้วเด้อ ภาพนี้ก็จองแล้วนี่นะ ที่หอศิลป์ ณ เลย Factory of Art ศิลปินเพิ่นก็สิเอางานมารวมกันไว้ มานะ ผู้ใดสนใจก็ติดต่อได้พี่น้อง โอ้ย มุมนี้อยากมืดแน่นี่นะ มุมนี้อยากมืด แต่ว่าภาพนี้เยอะๆ นะพี่น้อง มาเบิ่งเด้อ อันนี้เป็นภาพที่โชว์ แต่ว่าภาพที่แข่งขันเนี่ยอยู่ด้านล่าง เดี๋ยวจะพาไปดูภาพที่เขาแข่งขันกันเมื่อวานนี้ครับผม พุ้นนะ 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 อุ้ย ง่ายเก่ง ง่ายเก่งพี่น้อง เวลาคนที่เพิ่นมักงานศิลปะ เพิ่นก็พากันมาเลาะเบิ่งที่หอศิลป์ ณ เลย Factory of Art เด้อ โอ้ย อยู่ข้างนอกก็งามจังพี่น้อง เพราะวิวข้างนอกนะ วิวข้างนอกหอศิลป์ ณ เลย Factory of Art อุ้ย ภาพนี้คืองามแท้วะ ของศิลปินหลายผู้หลายคน เพิ่นก็เอามารวมกันโชว์พี่น้อง คล้ายๆ กับเป็นแกลเลอรี่นะเนาะ ให้ผู้ใดมักงานศิลปะก็มาแวะชม ผู้ใดสนใจรูปใดก็ติดต่อเพิ่นเสียนี้นะ ศิลปินมาวางงานไว้ครับผม อันนี้เป็นภาพโชว์ที่หอศิลป์นะ เดี๋ยวภาพประกวด เดี๋ยวจะพาไปดูด้านล่างครับ ภาพประกวดนะ อันนี้ภาพอิหยังนี่พี่น้อง มีการเล่นสีเล่นสั้นเนาะ ว่ามีลักษณะหลายลักษณะเด้องานศิลป์ ผู้ใดมักงานศิลป์ให้มาเบิ่งพี่น้อง อันนี้ยอดภูเขาที่เมืองเลย พะนะวะ ไปชมวิวอยู่ได้เนาะนี่ ภูเขาหลายเก่งก่อ อู้ ดอกบัวงาม งาม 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 พี่น้อง พุ้นนะ เออ นี่รูปหยังเนาะ เพิ่นครีเอทงานหยังเนาะนี่นะ หัวคนเป็นหัวนั้นหัวนี้แท้ อันนี้ใครเอ่ย ผู้ใดยิงกวางนี่นะ หนุมาน หนุมานคู่กับผู้ใดนี่นะ อันนี้หนุมานสู้กับผู้ใดนี่นะ นอกจากภาพวาดแล้ว อันนี้เขาเอิ้นว่าภาพอิหยังเนี่ยพี่น้อง อยู่ที่หอศิลป์ ณ เลยเด้อ อันนี้โรงแรม ณ เลย บรรยากาศโรงแรมด้านนอกนะครับ แต่ว่าหม่องที่ข้อยยืนอยู่นี่เป็นหอศิลป์ ณ เลย ปะโถ มีฮอดกระต่ายเป่าแคน เคยได้ยินแต่กระต่ายไม้จันทน์ อันนี้กระต่ายเป่าแคน โอ้ ศิลปินนี่เพิ่นกะครีเอทงานของเพิ่นมา สุดยอดพี่น้อง นี่พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 10 สาธุ นี่ธรรมชาติสวยงาม รอบกองไฟ ดีดกีตาร์ ร้องเพลงสนุกสนาน ภาพให้ชมเยอะแยะเด้อพี่น้องเด้อ พุ้นนะ เข้ามาเบิ่งเด้อพี่น้อง อันนี้เป็นภาพที่โชว์ ภาพโชว์ในหอศิลป์ ณ เลย Factory of Art แต่ว่าตอนบ่ายของวันที่ 19 มีการประกาศรางวัล แล้วก็มอบรางวัลเด้อครับเด้อ กับงานฮักเลย สืบสานศิลป์แห่งเลย ประมาณนี้ละ ข้อยจำชื่องานบ่ได้ เพิ่นสิประกาศรางวัล ประกาศรางวัลตอนบ่าย ตอนบ่ายของวันที่ 19 นี่แหละพี่น้อง เดี๋ยวคลิปหน้าสิพาไปเบิ่งภาพที่เพิ่นวาดประกวดกันเมื่อวานนี้ แล้วก็จะตัดสินกันวันนี้ครับผม